저기 있네, 현준아. 저기 있잖아. 글씨가 거꾸로 되는 거네. 하나 더 따. 현준이 따. 가위. 저기 가위 있어. 자. 오케이, 오, 좋아. 나도 안 되고. 아빠 이거 색. 뭐야? 빨리. 괜찮아. 엄마, 물에 거미 묻어 있어. 검은색도 줘야지. 쟤 줘, 그냥 손에 한 번 더. 안 물어. 던져줘, 그럼 던져줘. 검은색 같아.